สิทธิ์ในมัดฉันละยาแต่ก็ยศวิญญาณที่กรมยาหัวใจเราเมื่อไรทีตนาโดสกาลกูสิเลียวอังบาดาพยัญบีโรมีปีธาลพสุรยศวิญญาณสกาลุเวมาตาจาสิทธิ์ดังขุดดังตื้อข่าวหามเทนเดนสาวชาวทาร์เสียหาอิมิตรมาดูฉันน่ะดูเขาอยู่สองระดับเด่นดูยศวิญญาณเด่นหัวเพียงหัวเดียวสอนรู้มาเสียจำชื่อแล้วก็ดูได้เลยฉันน่ะดูเขายากเจนยากเลยตัวเราสิ่งกูที่ไหนยากแล้วสอนไม่ที่ไหนเนาะสิ่งกูที่เดินสาวชาวมู่ฮะแต่มาเยี่ยจีเลยเทนเดนซ่าชอบมันอยู่ในมือสุรชินฉันน่ะดูค่ะกุโรยเนี่ยฉันน่ะดูค่ะย่านในมามหาคุณบ่แล้วฉันน่ะดูค่ะสุรเนียมามิวมิวสิฉันน่ะดูค่ะเลยมิวมิวสิเอริฉันน่ะดูค่ะมิวมิวเลยได้มาเปรูฉันน่ะดูค่ะมิวกูปีสวรรค์ในนั่นเลยล่ะสิชาวราใครมีเรฉันน่ะดูค่ะมิวที่เอาสิกูเทนในเนี่ยปุกุริยาญาจะแล้วก็มาเส้นอาจีนี่ก็สิ่งกูไม่ทิ้งไหนเนี่ยปกุริยาสิ่งไม่ทิ้งไหนแล้วสบีร์แต่ส่วนคือตอนที่มูจุลมีดวามีสุรุชินแค่ตอนนั้นเด็กบีร์ดูข่ายเอาจ้าละแล้วก็มาเลยเวทีชาเวบอแล้วสิ่งทิ้งเนี่ยสุรินียามาแต่มันแล้วก็ดูได้เลยท่าเรื่องสิ่งทิ้งอยู่ที่ถึงกูสุรามาบุที่เรื่องเส้นเนี่ยสิ่งทิ้งအစင်းမြင်တဲ့စိတ်ထိန်းဤတိုင်းထိန်းသိမ်းဆောက်ရှောက်မယ်ဆိုလို့ရှိရင်နိဗ္ဗာန်ချမ်းသာထိအောင်ချမ်းသာဒုက္ခတွေကိုရနိုင်တယ်လို့ဒီလိုဆိုလို့လားအဲ့တော့သက္ကတံအနေနဲ့တူညီတယ်လို့ပြောပြီမယ်လို့အနိတ္တရာပိုင်းကျတော့ကွဲပြားခြားနားမှုတွေရှိစိတ်ထိန်းနေဆိုတာဘယ်အတိုင်းတာထိထိန်းရဘယ်အတိုင်းတာထိထိန်းရမလဲဘယ်လိုထိန်းရမလဲဘယ်နည်းနဲ့ထိန်းရမလဲမြမကြည်မှာတစ်ချိန်တုန်းကပေါ်ခဲ့တဲ့စိတ်တိုင်းထားဆိုတာထိမ့်เสียမလို့ဘူးလို့ဒီလိုပြောတဲ့စကားမျိုးတွေရှိခဲ့တယ်ပေါ့နော်သို့တော့ရသဗျာသခင်ကိုရမဟောထားတဲ့တရားကိုဘုန်းကြီးတို့တွေကမှတ်သားကြရရသဗျာကစိတ်ဆိုတာတဲ့အာယုံခတ်သိမ်းကနေတားမြစ်ဖို့မလို့ဘူးမကောင်းတဲ့အာယုံကဆိုရင်စိတ်ကိုတားမြစ်ရမယ်ထိမ့်သိမ်းဆောက်ရှောက်ရမယ်ဒါလို့ဆိုလို့တော့ကောင်းတဲ့အာယုံဆိုမှတားရဒါလောကသဘာဝစဉ်းစားကြည့်နေကိုသားသမီးကိုထိန်းနေကြတဲ့မိဘတွေကိုညီငယ်နှမငယ်တွေကိုထိန်းကြတဲ့မောင်နေအမတွေစဉ်းစားကြည့်ပေါ့ဘယ်လိုနေရာထိန်းတာတော့နေရာတိုင်းမှာမသွားရမလာရပိတ်ဆို့တာလားသို့မဟုတ်မသိတဲ့နေရာမသွားရဘူးပြောတာလားဒါအမှန်တမ်းတင်ရှားတဲ့အခါတစ်ခုပဲနော်အဲ့တော့ကိုကောင်းကျိုးချမ်းသာကိုရရှိနိုင်ဖို့အတွက်ကိုယ့်ရဲ့သားသမီးကိုဆောက်ရှောက်ထိန်းသိမ်းတဲ့ပုဂ္ဂိုလ်တွေက"ဩမသိတော်တဲ့နေရာကိုမသွားနဲ့အန္တရာယ်ရှိတဲ့နေရာကိုမသွားနဲ့အန္တရာယ်မရှိတဲ့နေရာကြတော့သွားခိုင်းတယ်လေ"ဖះเจ้าကံမသွားရဘူးလို့ဘယ်သူမှမပြောဘူးနော်အေးအန္တရာယ်ရှိတဲ့နေရာမျိုးကြတော့မသွားနဲ့လို့ပြောရတယ်ထို့တူပဲစိတ်ဟာလည်းပဲဒီတိုင်းပဲပေါ့ထိန်းသိမ်းဆောက်ရှောက်ခြင်းဖြင့်အကျိုးရနိုင်တဲ့နေရာမျိုးဆိုရင်ခွင့်ပြုရအကျိုးမရနိုင်တဲ့နေအန္တရာယ်များတဲ့နေရာမျိုးဆိုရင်စိတ်ကိုထိန်းသိမ်းဆောက်ရှောက်ရမယ်လို့ဒီလိုဆိုလိုတာအဲလိုဆိုလိုတာဟာတချို့ကလည်းစိတ်ကိုဘယ်အာယုံနဲ့မတွဲအောင်စိတ်ကိုဖယ်ထုတ်ရမယ်ဘာအာယုံမှလက်မခံရဘူးဆိုတာဒါအဘိဓမ္မာသဘောကိုနားမလည်လို့ပြောတဲ့စကားတစ်ခုပဲစိတ်ဆိုဒီမှာအာယုန်နဲ့ကင်းပြီးတော့ဖြစ်လို့မရအောင်အာယုန်နဲ့ဝတ္ထုဆိုတာလို့ဒီနှစ်ခုစုံစည်းမှစိတ်ဆိုတာဖြစ်တယ်အာယုန်မစုံမဲနဲ့စိတ်ဘယ်တော့မှမဖြစ်ဘူးစိတ်ဖြစ်လာတဲ့ဆိုကြတဲ့ကအာယုန်ရှိလို့ဖြစ်တယ်လို့သဗ္ဗေကျမ်းကသင်ထားတဲ့ပုဂ္ဂိုလ်တွေအားလုံးသိတယ်ဒါကြောင့်မို့စိတ်တန်ဆိုတဲ့စကားလုံးကိုဝိจุဆိုတဲ့အခါအာရမဏံစိတ်ဒေတိဝိသနာတိတိစိတ်တန်လို့အာယုံကိုတိထက်တော့ကြောင့်စိတ်အာယုံတိတယ်ဆိုတဲ့အတိပ္ပယ်ဟာဘယ်လိုတိတာတုံးဆိုအာယုံကိုရယူတာလို့သူတို့ပြောတာအဲ့ဒါကိုကောက်ချက်ချလိုက်တဲ့အခါကျတော့စိတ်ဆိုတာအာယုံနဲ့ကင်းပြီးတော့မဖြစ်ဘူးအာယုံရှိမှဖြစ်တယ်ဒ
แต่จะว่าอายุนี่กูเพทัวไม่รู้พยายามหาอู้เนาะสิกูเทนได้ยังไม่รู้ละหาอายุมัวมามะก้าวเนี่ยสิฮะมะก้าวนารีเนี่ยตัวเพื่อปีรู้มาตัวเสียบุลุดาดิลุสุลุละเออเรามาเร่อเมียนิวมาชี้เสียสิมันอายุชี้เลยอายุมาชี้ไปสิแบบจิตผู้เลยน่าสงมาเมื่อสิผู้สิดาวมาเว้นในบางกูอายุพิมพ์มาพิชานเลยนิพพานสุเรอายุไม่ใช่ยังไม่ใช่ผู้ใดปกุมาบ่ไหนนิพพานก็อายุอยู่อามาปอละโอ้วิปัสสนาญาณลุสุเรวิปัสสนาสิทธิ์อะไรเป็นข้าราอายุนั้นไม่ใช่มาที่วิปัสสนาญาณสุราเช็ดเป็นข้าราอายุนั้นไม่มาบาเวอายุมาบาเววิปัสสนาสุราไม่ใช่ผู้แต่ก็สันสิทธิ์สุราเลยที่เหล่าจิญญาอายุอธิกาอาเป็นปัญญาอายุยามายังคามะเหกุอายุโนขอเรสิกอายุเอริปัญญาอายุมะเหกุอายุสรอายุเนกิ้นปีเดอคามะดีสันสิกเดียวผิดไหนมูเรอายุชีมาผิดเดถ้าจังโมลุสิกสูดะเมสิกหูดะเมหาอายุเนกิ้นปีรอมะผิดผู้ตลอดอายุเนต้วยเผ็ดปีรอผิดละเรสิกมะต้วยเสียมากะปารุนซิโลภะเนี่ยมันด้วยเสียอูโทสะเนี่ยมันด้วยเสียอูโมหะเนี่ยมันด้วยเสียอายุบ่มาโลภะไม่ผิดอ๋องไถ่หน่าก็ไปใส่ไถ่เนี่ยลูกပြောเลยอายุบ่มาโทสะไม่ผิดอ๋องไถ่หน่าก็ไปใส่ไถ่เนี่ยลูกပြောเลยอายุบ่มาโมหะไม่ผิดอ๋องไถ่หน่าก็ไปใส่ไถ่เนี่ยลูกပြောเลยเนาะอายุบ่มามัมมานะฤยิมุมุไม่ရှိอ๋องไถ่หน่าก็ไปใส่ไถ่เนี่ยลูกดิลูกဆိုတာอายุงูไถ่หน่าไม่ဟုတ်ဘူးอารมณ์จําไว้จ้ะเด้ปทันเตยอะไรมาเลยอารมณปิสิยอสว่าชื่ออารมณปิสิยอสว่าอายุนี้สิทธิ์สิริได้ดีกว่าขอกุปิวเลยอารมณตัดดิพิจิตรปิวอายุสุเรมีเสียไม่ใช่เลยสิสิทธิ์สิริได้ดีอ่ะพี่บอกแล้วนะยังไม่ใช่อุบะบาบาเนี่ยอุบะเปิดทารุสสิทธิ์สุราเอออาไม่ใช่เด็กอาเปียนเลยเด็กดูเดียวเนี่ยลาดรันดูเลยอายุงาบารู้สิตองหวยรู้จูรันรู้เนี่ยอนาตรันดูเลยอาชีนี่แหละปกติเดียวหาจูรันโกซ้วยพี่รอไม่ได้ยันรู้ยันเนาะจูรันโกซ้วยพี่รอมาถ่ารู้ยันเลยลูกแล้วพี่รอตองหวยโกทอดพี่มาถ่ารู้ยันดิโลสุลุดาบ่เออใส่หาแล้วเว้ยอายุงโกอมีปุพี่รอมาใส่หาถ่ารู้ยันเลยโนสุมถ่าไหนหมูมาพิจารณาหมู่ลูกดีได้ไปมีสุระแต่จะมองลูกสิ่งกูที่อายุเนี่ยเกี่ยงลูกเสียไม่รู้เกี่ยงลูกอะมาละลูกวันเนี่ยเกี่ยงลูกอะไม่ตัวตาเนี่ยเกี่ยงลูกอะไม่โมหะเนี่ยเกี่ยงลูกอะไม่อายุมามาลูกวันไม่เสียอ๋องตัวตาไม่เสียอ๋องโมหะไม่เสียอ๋องเนี่ยไม่ลูกที่ลูกมาตาใจอะไรบ่อีสิ่งกูทิ้งทิ้งเศร้าๆเดี๋ยวสุรินียามาแต่มาอาจารย์พิโอมาสุรุษินอายุโมกูมาตัวอ่อนเศร้าๆท่าที่รู้มาหอบผู้นะแต่มาอาจารย์พิโอมาสุรุษินรูปายุนั่นเองกันเนาะรัตายุนพุทธบายุนสุรีที่อายุนี้บอกมาสิ่งมันตัวอ่อนเศร้าๆท่าลูกเทียนห้องเทียนเลยมาหอบผู้เอริอายุนี้เนี่ยตุ้ยปีเดียกมาโลภะไม่เพียงโทสะไม่เพียงโมหะไม่เพียงทิ้งทิ้งเศร้าๆท่าสุรุษีเอริหากากามะนิลัมมันเนี่ยเตยาหลุดပြောတာဆင်းရဲကြည့်ပေါ့မျက်စိဆိုတာမြင်စရာအာယုံရှိရင်မမြင်ပေဘူးလားမြင်မှာပေါ့မျက်စိဆိုတာကြည့်တာပဲလေကြည့်ရင်မြင်စရာအာယုံကိုမြင်မယ်နားကလည်းကြားစရာအတန်ဆိုရင်ကြားမှာပဲပေါ့နှာခေါင်းရှိရင်လည်းအနံ့ရမှာပေါ့လျှာရှိသည့်အတွက်ကြောင့်အရသာဆိုတာသိမှာပေါ့ခန္ဓာကိုယ်ရှိသည့်အတွက်ကြောင့်အထီးတွေ့ဆိုတာလာတာပေါ့အဲ့တော့ဒီမျက်စိနဲ့မမြင်ရဘူးနားနဲ့မကြားရဘူးနှာခေါင်းနဲ့မနှမ်းရှူရဘူးလျှာနဲ့မလဲရဘူးခန္ဓာကိုယ်နဲ့မထိတွေ့ရဘူးလို့ဒီလိုဆိုလို့တာမဟုတ်ဘူးအဲ့ဒါလို့ဆိုလို့ရဲဆိုလို့ရှိရင်မျက်စိမမြင်တဲ့လူမျက်စိနဲ့အစင်အယုံမမြင်ရဘူးလေအဲ့ဒါဆိုရင်သူနိဗ္ဗာန်ရမှာပေါ့မျက်ကန်းနေနိဗ္ဗာန်မရပြီဘူးလားမျက်စိနဲ့မြင်တဲ့အာယုံသူ့မှာလွတ်ကင်းတယ်။နားမကြားရတဲ့လူရောအသံမကြားရတဲ့အတွက်ကြောင့်ကိလေသာငြိမ့်မှာမော့
ဒီလိုမှမဆုံးလို့တာနော်ဣန္ဒြိယဘာဝနာဆိုတဲ့တရားထဲမှာမြတ်စွာဘုရားဟောထားတာရှိတယ်ဣန္ဒြိယဘာဝနာဣန္ဒြိဆိုတာတခြားကိုပြောတာမဟုတ်ဘူးစာပေစကားနဲ့ပြောတာဣန္ဒြိဆိုတာမျက်စိနားနာလျှာကိုယ်စိတ်ဒီ6ခုဣန္ဒြိလို့ခေါ်တယ်နော်အရတဲမှာပြောတဲ့ဟိုဣန္ဒြိရရနေတယ်ဣန္ဒြိမရဘူးဆိုတဲ့စကားမျိုးဆိုလိုတာမဟုတ်ဘူးဒီမှာဣန္ဒြေဆိုဒီမှာမျက်စိကလည်းဣန္ဒြေပဲနားကလည်းဣန္ဒြေပဲဒါအရစကားနဲ့ပြောတာပေါ့မျက်စိကဣန္ဒြေနားကဣန္ဒြေနှာခေါင်းလျှာကိုယ်စိတ်ကဣန္ဒြေဘာကြောင့်ဣန္ဒြေလို့ခေါ်တာတုံးဆိုအစိုးရလို့ဣန္ဒြေလို့ခေါ်တာဘာကိုအစိုးရတာတုံးဆိုရင်ကြည့်မျက်စိကမြင်သိစိတ်ကိုအစိုးရဘယ်လိုအစိုးရတာုံးဆိုမျက်စိမုံနေမယ်ဆိုလို့ရှိရင်မြင်သိစိတ်ဟာကြီးကြီးလင်းလင်းမဖြစ်နိုင်ဘူး။အဲမျက်စိကထိန်းချုပ်ထားတဲ့သဘောပေါ့နော်။မျက်စိအမြင်ကောင်းပြီဆိုလို့ရှိရင်မြင်သိစိတ်ဟာကြီးတယ်။နားကလည်းပဲဒီလိုပဲနားကဒီကြားသိစိတ်ကိုသူကထိန်းချုပ်နိုင်တယ်။ဘယ်လိုထိန်းချုပ်တာတော့ဆိုရင်ကြီးကြီးလင်းလင်းပြက်ပြက်သားသားကြားရရင်ကြားသိစိတ်ဟာကြီးလင်းပြက်သားမယ်။ဟောနာကမကြည်လင်ဘူးဆိုလို့ရှိရင်ဇာတိစိတ်ကလည်းမကြည်လင်ဘူးအဲတော့သူ့ပုံမှာမှီပြီးတော့နေရတာကိုပဲထိန်းချုပ်တယ်အစိုးရတယ်လို့ဒီလိုဆိုတယ်ကဲဆိုပါစို့ဥပမာပို့ပြီးတော့ထင်ရှားအောင်အိမ်တိုင်းအိမ်တိုင်းဟာသူတွေကြည့်တယ်မှန်မရှိဘူးလားကဲအဲ့ဒီမှန်ကကြည်လင်နေတယ်ရှင်မှန်ထဲမှာရုပ်ပုံဟာပြီးပြင်းလာနော်အကယ်၍မှန်ကမှုံွားနေမယ်ဆိုလို့ရှိရင်ရုပ်ပုံပြည်ပြင်းမလားမပြည်ပြင်းဘူးအဲ့ဒါဘယ်သူကနေထိန်းချုပ်ထားတာတော့ဆိုမှန်ကထိန်းချုပ်တာလို့ပြောတာဟုတ်ကဲ့လားမှန်ကနေပြီးတော့ဒီရုပ်ပုံပြီမှုမပြီမှုကိုမှန်ကနေပြီးတော့ထိန်းချုပ်နေတာဒီလိုဆိုလို့တာအဲ့တော့ဣန္ဒြိယဣန္ဒြေဆိုတဲ့စကားလုံးဟာလည်းပဲအဲ့ဒါလို့ထိန်းချုပ်မှုကိုဆိုလို့တာဒါအတိတ်ပဲမှန်ကိုနားလည်ဖို့လိုအပ်တယ်ပေါ့အဲ့တော့စိတ်ကိုထိန်းချုပ်တယ်စိတ်ကိုထိန်းချုပ်တယ်လို့ဆိုတဲ့နေရာမှာဘာကိုထိန်းချုပ်ရမှာလဲဆိုလို့ရှင်အာယုန်နဲ့ဆက်ဆက်ပြီးတော့ဖြစ်ပေါ်လာတဲ့စိတ်တွေလောဘနဲ့မတွဲအောင်ဒေါသနဲ့မတွဲအောင်မောဟနဲ့မတွဲအောင်မာမနတွေအိတ်တာတွေမစ္စရိယတွေနဲ့မတွဲအောင်ဒီလိုထိန်းချုပ်တာကိုစိတ်ကိုထိန်းချုပ်တယ်လို့ပြောတယ်စိတ်တိုင်းကိုထိန်းချုပ်ရမှာလဲမဟုတ်ဘူးပေါ့ထိန်းချုပ်เสียမလို့တဲ့စိတ်ရှိတယ်ထိန်းချုပ်เสียလို့တဲ့စိတ်ရှိတယ်ဒီလိုဆိုလို့တာပေါ့နော်ကိုယ်စိတ်လေးကမကောင်းတဲ့ဘက်သွားရင်ကောင်းတဲ့ဘက်သွားအောင်လို့อ่ะဟောမိဘတွေကသားသမီးကိုဆောက်ရှောက်တဲ့အခါမှာဟဲ့ဒီလမ်းမသွားနဲ့ဒီလမ်းကအန္တရာယ်ရှိတယ်ကိုလမ်းမသွားနဲ့ဟိုလမ်းကအန္တရာယ်ရှိတယ်ဒီလူနဲ့မပေါင်းနဲ့ဟိုလူနဲ့မပေါင်းနဲ့ဟောအန္တရာယ်ရှိတာဆိုရင်တားမြစ်ပေးတယ်လို့ကိုယ်စိတ်လေးကိုယ်လည်းပဲအဲ့ဒါကိုတားမြစ်ပေးရမှာဒါကြောင့်မို့မြတ်စွာဘုရားကစိတ်ကိုအာယုံအလုံးကနေတားရမှာမဟုတ်ဘူးတဲ့မကောင်းတဲ့အာယုံကသာတားရမယ်ကောင်းတဲ့အာယုံကျတော့ခွင့်လွှတ်ရမယ်ဒီလိုဆွလို့တာပေါ့နော်အဲ့တော့စိတ်ကိုထိန်းလင်စိတ်ကိုထိန်းနိုင်မှချမ်းသာရတယ်ဆိုပထမစိတ်ရဲ့သဘောကိုစဉ်းစားကြည့်ကြရအောင်မြတ်စွာဘုရားကတုတ်တန်နေမှာဟောထားတာရှိတယ်ပေါ့စိတ်နဲ့ပတ်သက်ပြီးဟောထားတာရှိတယ်သူထုတ်တတန်စိတ်ဆိုတာအဲ့ဒါမှမြင်မှုခက်တယ်မြင်မှုခက်တယ်ဆိုတာအတိညာမပါလို့ရှင်စိတ်ကိုမမြင်နိုင်ဘူးစိတ်ရဲ့တဘာဝကိုမမြင်နိုင်ဘူးအတိညာရှိမှမြင်တာလူတွေကပြောတာနေတာငါစိတ်ငါစိတ်နဲ့နော်စိတ်ကဘယ်လိုဖြစ်လာတယ်ဆိုတာသိကြမှာသိမှာလေစိတ်ဖြစ်လာပုံမြင်မှုအမတန်မှခက်တယ်စိတ်ဆိုတာပြီးတော့မြင်ရတဲ့အတင်တရံရှိတာလည်းမဟုတ်ဘူးလေစိတ်ကသာအတင်တရံရှိနေမယ်ဆိုလို့ရှင်စိတ်ဆိုတာညတကောင်လဲရှောက်သွားခြင်းသွားနေမှာပဲလူကအိတ်နေပြီမဲ့လို့စိတ်ကအိတ်ချင်မှာအိတ်တာဟုတ်ကဲ့လူကအိတ်ထဲမှာထိုင်းနေပြီမဲ့လို့စိတ်ကအပြင်ရောက်ပြီးရှောက်သွားနေတာအဲ့တော့အကယ်၍ဒါပုံတရံရှိမယ်ဆိုလို့ရှင်ခွေးတောင်ဟောင်းတော့တပေါ့စိတ်ကမမြင်ရဘူးမမြင်ရတဲ့အတွက်ကြောင့်စိတ်ဟာပကတိမျက်စိနဲ့မမြင်ရတယ်လို့ပဲအတိညာနဲ့လည်းပဲသိဖို့တဏ္ဏပုဂ္ဂိုလ်တွေပုံမှာစိတ်ရဲ့သဘာဝကိုသိဖို့အမှန်မှခက်ခဲတယ်ဒါကြောင့်မို့သူထုတ်တတအလုံးကိုမြင်ဖို့ခက်ခဲတယ်လို့ဒီလိုပြောတာ
ูเรียงาใส่งาใส่เนี่ยย้อนไปเมื่อลูใส่ไปลูกเช็ดเดสระที่จะมาที่มาโอ้เออใส่กลิบปอละบงูเส้นอาชีพไปลูปอละอะไรลูกสระใส่ปอละบงูนี่กว่าตัวเบาจีตัวเบาจีสระแต่ยาสระกูขนาดเนี่ยสัสบีรับเช่นเนี่ยแต่ว่ากูได้นานแล้วจูซ่าอัดว่าแต่ยาสระอวิวตัวไม่ชายาวูกูขนาดกูได้มาไม่ชาแต่จะว่าลูกเจ้าจ่าเลยแต่ยาชากูมาด้วยสระขนาดกูได้มาไม่ชี้อ่ะแกกูกูเปลี่ยนชีเลยพออีรุ่นเรื่อยมาพับป่าเราสมยศีป่าเลยป่าทะเลดีกับสัตว์ชีเลยยศีป่าเราเมียนเสียอายุไม่มีมูลนะเนาะเมื่อสิ้นเนี่ยเมียนเสียอายุนักขุส่งไล่เดส่งไล่ท่านเนี่ยเมียนบีรตีเรศกิลิปอละไม่ท่าเลยสิเมื่อสิ้นไม่ท่าเมียนเสียอายุไม่ชิบุสิเมียนดีสิมาปอเราด่าสิปอละบ่ทราบยังไงนี่เนี่ยเบี้ยวไปสิสักคนซะประเดี๋ยซะรูปซะอุปสรรคสักคู่วิญญาณเต็งนั่นเต็งกันที่พัดดอลุยศพยาหอดหาสิเดสักคนซะประเดี๋ยซะสักคู่สุดาเยลโล่ซาดานะเปียวไม่สวยเนาะสักคู่ปตาระยุบปอเยลโล่จีเลี้ยวเปียวเยลโล่เนี่ยเส้นอายุเมื่อสิเนี่ยเมียนเสียอายุที่นักคู่ส่งไล่ลูกชิ้นพับเชลาร้องสอเมียนตีสิเมียนตีสิกับเบรนี่บีรอพิบปอลาร้องเบรมามีบีรอพิบปอลาร้องสอเยลโล่มีบีรอพิบละเอากันละปั้มเวนเลี้ยงกูจีนี่เลยปั้มเวนเลี้ยงเนี่ยมีเล่าเนี่ยส่งไล่ทานเนี่ยได้เนี่ยมีเนี่ยสุดแล้วมีดีใส่ปอละเอริมีดีใส่กันเนี่ยบีร์เส้นเวบีร์เส้นอะไรไล่ลาเร่ลาเร่มาลาบูฮัลล่าทารีไล่ลาไล่ลาเราลาเร่ลูกตั้มมาไล่ทานเนี่ยได้เนี่ยพาไล่ลาเราลูกจะไล่ทานสุดไล่มาลาบูละมาลาบูสุดแล้วเนี่ยโอ้ไม่ใช่จะโนบูสุดไล่มาลาบูละไล่ลาเร่ซึ่งอันลูกเชื่อละใช่พี่ปองอ่ะอะไรลูกเจ้าเนาะเนี่ยสาวยาก็ที่ปาลีโดเรมาเช่นนี้หอดาละเยสีเนี่ยเส้นอายุงูจอมยูบีโดมีดีใช่พี่เด้อสรพระนักขุชีดารงตงกุเยสีเย่เส้นอายุเย่มีดีใช่ที่ตงกุที่ตงกุส่งไล่ทานเนี่ยได้ยังเนี่ยบาปเสียแล้วเนาะอายุเนี่ยใส่เนี่ยสัตว์ตัวอะไรพัดดาสุราลาสักวันยังใส่เนี่ยดูดีกว่าพี่ลาละอะไรพัดดาเนาะพัฒนาสุราจีบริษัทมุบากุจีอารมณ์บริษัทมุบากุจานาบูธาเมสุเห็นตีเลยตาลายรันอาเปเสียพัฒนาเลยตาลายรันนาสุรามีสิเต็มมีสินานาเลยอากูสิที่ชาวคู่ขอละเอร่าก็พัฒน์อเปียนอารันนาชาวคู่เนี่ยบังไลเมสุเห็นตาลายรันนาเรามาอเปียนอารันนาชาวคู่ว่าแท้อยู่เมสุโลชินมีสินเนี่ยรูปายุงเจ้าหากันเมื่อสิ้นเนี่ยเสียงอ่ะทัศน์นาเนี่ยตั้งอ่ะทัศน์นักเขาเนี่ยนักเลียเนี่ยยาดาขณะกูเนี่ยที่ด้วยเสียงเนี่ยธรรมะอายุอ๋ออารมณ์บางเลยเด็กค่ะที่อดีงอ่ะชาวคู่อดีงอ่ะชาวคู่สโลบางเลยเด็กเป็นคู่สิเอร่ากูอายรนาชาวบาลุกย์อ่ะเอร่ารนาชาวบาลสวาสาวเทตัวชาอะไรไม่รู้กูแต่หนามมีอังจีเนาะแต่ยาสุรากุฏานามาสีดาวพยาหอธรรมะเลือดวิต้องชาดถาโนบุสิงตะชาวตัวต้องชาเลยเทนิดัดเลยแกมีสิเนี่ยเซนทีเนี่ยคือส่งไล่ฐานเนี่ยพาเสลาร้องสอสักวันยังใส่เลยมีนที่ใส่เลยปอล่ะเอริมีนที่ใส่เลยอ่ะพากูมีบีรอบเสด็จร้องสอมีลงกูมีบีรอบเสด็จที่เป็นเนี่ยปอล่ะมูมีลงอ่ะปอล่ะเนาะถ้าจะมูสักวันที่มีเรื่องลุสาสุราแกสักวันยังสิ่งลิปอไลท์ทานเนี่ยมีดีสิ่งลิปอไลท์ทานเนี่ยอายุเนี่ยสัตว์มูสุราลีลาเอริมีดีสิ่งลิเดมาเช่นด้วยบิดอพิบอลาเนี่ยพัฒนาสุราปาลาเอร่ากูประเดี๋ยวจะดูไปจานหอตาลายระนาบิเสียพัฒน์ลุทุลุกย่อละเนาะพัฒนาสุราปาลาพัฒนาสุราบางอุปยอดอะไรนั่นส์อายุเนสัยเนส่งปีละสัตว์ปีละตัวอุปยอดแกอายุเนสัยเนที่ตัวปีเลยเด็กค่ะบาปเจริญอะไรนั่นส์ที่ตัวเลยลูกชิ้นสมมติอายุดูดคู่โกลเลนเนที่เลยสัยเนที่ต่างกันหรอโอ้เอ็มดามันเต็มมือลูกที่ทารานเนี่ยเปลี่ยวไหม
เชื่อเรื่องหัวเล่นที่ไรลูกเชื่อไม่เอวละมีหัวเล่นที่ไรไม่ปูละพอเอเรปูเรสเรด้วยจะไม่ยาวละเอรุลูกอายุเนี่ยสิเนี่ยส่งไปละเล่นเชื่อเรื่องที่เดือดเล่นมีเกี่ยที่เดือดที่อายุเนี่ยสิกูส่งไปเลยท่าวพัฒนาลูกเจ้าละเนาะเอรุลูกส่งไปเลยเด็กข้าจารอเล่นเชื่อเรื่องเนี่ยที่ไรเด็กข้าโอเอเรมาขันเองเนาะเอลูกเชื่อทุกข้าวีเรนับเสด็จบ่นุยาดีสโลชินเฮอีไลท่าสุดทุกข้าวเวรนับเสด็จบ่แกมีหัวตัวที่เรียกข้าจามาข้างในเราปูเรียกข้าจาเราพาเช่นเนาะทุกข้าวเวรนับเสด็จบ่กูเลยก็เอ็นิลูปูราเลวชาลูที่ไลเดียกข้าจาเราทุกข้าวเวรนับเสด็จบ่ที่เราไม่ใช่ผู้ละเออพัฒนาพิเศษเวรนาลูมันลาวละพระเจ้าดูแบบแต่ลูรีเนี่ยตัวว่าอุปยรานอ่ะสักลูนี่ก็อายะเท่ากับสักลูมโหดีด้วยจ้ะดูเนี่ยมาใส่นั่นลูลูยิ่งตาเบกัสก้าลูลูเพี้ยนนิดเดียวเนาะเออทีเดียวสุดาลูซี่นี่เดียวซี่นี่มาไปปองกูตอนนั้นมาซี่เดียวกูดีอย่างจูซ่าแต่เมื่อเดียวนายอะไรเดียวเวรีลูเดสุดาเอ็มันนี่อะไรเปลี่ยนลูเดียวล้านอะไรมาหกผู้ดีอย่างอย่างล้านอะไรนี่ดัดทายดัดผู้ด้วยเดียวน่าจะอะไรพอดูได้ยาวพยายามหัวเรียดเดียร์ได้ก็ตีบีร์สิทัดทัดเหล่านาบีร์เดียร์น่าจะเดียร์นาบีร์ดีได้ไม่เปล่าบีร์เปล่าอย่างมันโมโหผู้ที่เดียร์เรามาปาร์เรกูไล่นายามะอะไรกูไล่นายามะชาวยามาเรกูชาวยามะชาวยามาชาวกูเล็ดด้วยกว่ามาต้องชาลูย่าราจีเบต้องชาลูไม่ย่าราแต่คุ้มมันสิวเดียร์แกจีเยสีเนี่ยเส้นอายุส่งไลมาเมียนดีใส่ปอเลยมาส่งเงินอ่ะที่มีนิสัยกันเลยจูชีนี่แหละนะสมชิวส่งไปเรนเอาเลยเจ้าตัวเจ้าตัวเนาะที่หากูไม่เชื่อมุสโลชินน่าท้องจีสาวเนี่ยเล่นเนี่ยไม่ดีกันอ่ะสาวจูเรามาสาวโอเรามาแต่เช่นนั้นนี่ชิดแล้วไม่เชื่อละเล่นตีขาไล่ได้ค่ะมาเล่ย์ตีเล่ย์สองโอเย่สองโจเย่ที่ต้องกูป้องไล่ได้ค่ะบาดเจ็บละแต่เช่นนั้นเลยทว่าละตีเลยแต่เช่นนั้นทว่าละนึกว่าสิ่งนี้ละทว่าละไม่สิ่งละทว่าละเอ้ยมีดีใส่สุดละนึกว่าสิ่งนี้ละมีดีใส่มาหอบผู้มีสิ่งเนี้ยเส้นอายุเนี้ยส่งไล่ลูกทว่าละเลยมีดีใส่สองตันป้อละเดือดป้อละนะป้อละบีเปียวตัวรู้เปียวตัวละที่มีนิสัยเลยอะไรปอล่าบีไปเชิดตัวรู้เจ้าตัวอะไรไปอันนี้สาสุระเอราอุกยอร์นะอันนี้สาเย็ดบ่ฮะนักวิชาชีนีรามหุเพเนเชิดล่าเร่เชิดล่าบีเร่น้ามาเล่เจ้าตัวเร่ถ้าว่าอันนี้สาลูกยอร์เจ้าตัวบีเดนียาตัวสู้นีราเล่มหุผู้มาเชิดล่าเองอ่ะเดนียาว่าเส้นปูนีราเล่มหุผู้งาอุปมาเด็กคือเส้นอะไรแกสมีเชิดลีลูรันตีเร่ก็มีเช่นเทมามีสิ่งละมั้งสิวกลายเป็นมีแบบอะไรมีอะไรบ้างอย่างเช่นตรงนั้นอาจารย์ป้องส่งลูกมีเพียดเข้ากันอาจารย์ป้องส่งอะก็มีเช่นเทมาก็สิ่งเดียวก็มีเช่นเทมาเพียงลูกเนี่ยเอาขันนักคือพิบุลุษย์มีปูนัยเนี่ยอยากจะคุยเลยเล่นเนี่ยพิบุเดียสฮอริอาจารย์ต้องส่งมาเพลงลีตาทายอนั่นแหละมีมันทั่วผู้เคสลีเทตายอนั่นแหละมีมันทั่วผู้แล้วเนี่ยพี่มาเช่นมาเช่นมีมันทั่วผู้หมดละเอออะไรเลยพ่อยืดเรื่อยมามีสิ่งเลี้ยสิ่งนี้เลี้ยพี่มากามีเสียอายุนี้เลี้ยสิ่งนี้ตัวต่อที่นั่งคู่มาสู้มือส่วนมีดีใส่ปอบมามีดีใส่มามาปอบผู้ส่วนลูกเสียจีสักเดือนผู้ส่วนเลยพัฒนาปอบมาแล้วพัฒนาปอบมาแล้วส่วนลูกเสียขันธ์มูสุเรชันดาราลาเสียราลาสุเรขันธ์มูดีอะไรมาบอกเราพัฒนาไปเสียเวรนะเข้ากันพัฒนาปอมาเวรนะสุราปอละโอ้เรื่องลูกปอละเราบาปเสียเลยลูกส่วนดูเรียตุขาสุเรชันดาขันธ์มูลีปอเรียข้าจารอนอกจากขันธ์เจเนอัตวีรีมาเวรเราละเอราอุปยาราเวรนะไปเสียตั้งนานที่ลูกสรุระเนาะท่านพี่ทุกข์เนี่ยส่งเนี่ยข้าจารอบรรลุด้วยตรงนั้นทุกข์เนี่ยส่งยานอเลยวิรณาพิเศษตัณหาทุกข์วิรณาพิเศษเลยตัณหาไปพาวลุตัณหาพิเศษตรงนั้น
都看过路线那么好铺，地都看过拍下位，全那都看过庙边那位路数了。现在路啊嘞，把我庙容全那了庙了，全那嘞路啊嘞，把我庙容全那了我庙嘞。大家我路为了那边些，在哪路的路标了？大家都把我的阿里皮崩啊，地界面皮塌喏。搞阿里尼亚嘛，天秋开呢，水谷天，水谷天是啦。拍哪一条？拍尼亚乌天哪种嗦？为了那边些，在哪阿里尼亚乌天开哪？大家都无保护路了喏。缅甸水谷到天是阿么老乌？缅甸水江皮崩来的，缅甸水呢都乌松路皮来的，拍哪乌天是阿么老乌？为了那时候天是阿么老乌？路那个扒嘞，为了那边些，在哪时候天下的？好个啦！在哪路在哪家人？在哪路在哪没家路先找的？哦，你那苦个啦啦！最近阿古多人嘞，阿里尼亚嘛稳啦啦！在哪刚上边稳啦路先？马那里路、地铁里路、搭车一哪里路、米斯里亚里路、苏哪里？哪个那边了？水谷水塘那嘛，水边了，共巴拉的的。哎，那里个天开哪嘞？谁天呢？谁天呢？是代表了喏。哎，那第六地步啊，没开悟啦，大满不过的说路线，三门天下路线，第六地步开的。大家我都谁说的？今年年嘞，面目没得么开路，都抽得大，啊，弄个面目开开的，得压实的。都你不拿，啊，弄得没的，得没的，奶奶的，面目开的，都到第四个了呀。都讲对不？面目开被卖了，下他干嘛？你把的呢？过了几年，阿有你爸妈都个都撇清了，阿有谁的你要多要得的，他不好使的啵？谁说的？谁白露多的是吧？谁拿的啵？哎呀，他妈那边的哎你的，阿龙这些年代你的，所以后头的就推没。哦，头肯呢？当你家人，哎，有谁个要唔到我啦？要唔到嘞？啊，那个你家人哟，谁个要唔到我啦？要唔到嘞？哦，阿有些的别个都要要到嘞，提得我有思路啦，喏。哎，那个一他干嘛？没办的呢。都多少呢？阿有别个说多少的？谁敢惹起他没大威？哎，那六七千来片米了，老板呢帮来，老大呢帮来，毛汉呢帮来呢？提谁个来呀？啊，对的，文笔罗画起来，罗大起来，摩画起来，苏拉的个罗画呢嘛，帮木罗大呢嘛，帮木摩画呢嘛，帮木推拿，记录思路啦，喏。哎，那罗画嘛，偏要推呀没？罗大嘛，偏要推呀没？摩画嘛，偏要推呀？哎，那个呗，谁个推呢？谁个上校的？他们把那推马肉说了，得地呢推的，得地和内建，大家伙不要说别个，马德里人那都嘛说了些。阿有理由不嘛？谁个？阿你们家理解别人你呢？到底有理解别人你呢？家呀的、为人啊的、谁家的、他妈啰嗦的，阿有理由别查了嘛啦？家呀啰嗦的，阿里看那个呢？吃对你的，出来问你的，看那个也老瞎目的，提包嘛？谁个哩？他们说人，到底他们说人？可能老爸说偏不拉那样，老大说偏不拉那样，太难了。哦，为了那时候看咱们爷爷的娃娃，地里养猪啥没？他地里为了那呢，干啥没？干啥路线？哪个地边伢来了没？来了路线，老爸说了，撇了不，请你们修；找他撇了不，请你们修。他那天呢就表达了，喏，谁干？对，各谁个礼物，各变比了几了？撇了的谁个礼物，变比了修了还那呗？谁干？你把的那里呢？变比了修没出路线嘞？老板那么对哦，老大那么对哦，毛那么好，天天都包呗包。第二有那个嘛，谁个？第二有你呢？去对啊，不对的呀呢？谁个？天天少少不一样啦。哎，那我说路嘞，喏。哎，那叫我路，哎，路谁个？天天也没得没，现在都看啥？呀不，大家不，天天在那罗嘛，谁当热气他没得味？别人是不过啊，谁个听也没，没听路线把这，没听人都看要没，听人把这来是谁敢狗敢都看我哈，
都看我哈里天干地的烧谁去来个就烧哪的，各个厂长都看背的路，这都是路的不？哎，谁个天然的觉得讲厂长都看的也多加难吃，不打啥的说的，啊牛的没呀？那个龙啊谁个没天然？多家的呢 ，PC 比如老少嘛，有的嘛话要多，谁没天然了？那时候我们少年呢，对来看，哎，这地产路，这地不地了吧？这地偏要按住着吧？这地差吧路？那时候人家没家来的车嘛，这地偏要吧？要多来看家了，都是个都天然了，天然了来看家了，去那时候嘛，现在那地里嘛一片多有，都铺嘛，那天我是也算不拉了，啊？修不内内达达，我不那么老，所以不那么老了。不都这么那么所以达到？谁呀？第二年比如张老木跟吧，把别了了说，可能啊，老板那里没对了，庄那里没对了，毛汉那里没对了。给你打的那对的谁干嘛表演呢？给你打的那么对人谁呀？半边比如开马的路这路边，谁不认识啊？的没几个，谁的嘛？得查，他得住的，有你的了先。虽然没当生意的无所谓，不提来讲，老么算周到了，老了没有，那么衰老没有，喏。虽然来外地待没，虽然嘛，给你带的心里了先。第二路第二面，你问我阿勇有无啥看的，为难为，喏。哎，那讲我了，虽然你接受的，老话里多大的毛话的，他里阿你跟我哦，谁个？干嘛他真心的苦呢？但是人比较悲哀没的，而路但是人悲情里边呢，谁个推人路的路说路啦？不然人家说也点了啊？而路谁个推人嘛？常常都看说，原来呢的没推人路线，现在都看的呢就麻烦了。哎喽，地地下里哈，都呢没财务路嘛，安排的呢，他个。谁打多比第二头嘛？打的也偏差，过一毛嘛偏普了，第六毛没的呢。你说别人来太多啊？别人讲多比了，第二哪嘞？第二那垄断呢？哎嘛，你演西伯下演呢？到台湾吃的不鼓励，免疫系列；在加拿大吃的不鼓励，免疫系列；啊，哪个吃多的不鼓励系列？哎嘛，你演哦？哎嘛，你演大家。好你地来生活铺来么带装木带装来我嘛冇铺的，哎咯，哎嘛你原来第二路第二面也来买的，是他被标啊嘛呗。你说原来这个你还是多多，俺那个皮大皮穿，米大叔也来过么内容的，米大叔俺你那么内务，你个毛的嘛，俺你他没有个内容的，俺那个皮大，哎喏你的，哎你的不过的，你说原来这个你还以为是的。那罗因的铁路伟大开路啊，罗多大方没撇地了。马哈那马说的，大哥为名啊，这个他个炫耀的。晓得他，你欧卡说的杜绝路，南达马达乌巴迪卡马伊路说，那个炫的，那个炫嘛，米达苏呢你家那边都伟大开的铁路说，那个我那边你那边，哎嘛边你的。都到哎嘛你嘞看嘛，啊那个是段路线啊咯，对吧？哎，木给啥的哟？西门看过了没？老多乌，其他么样里呢？杨爷比了，阿爷呢？乌乌上比了，都到什么呢？你的，哎嘛罗你的，米达都不安呢？你罗，阿爸妈说的呀，得看过乌，少的比了，你的的，喏，第六十六了，喏，哥哎嘛，第六月打的都没的呢，你比了，哦，这样的嘛，钱都比了。这路你咋了？提不完嘛呗，这路你多咋了？那什么？他阿弥陀佛，菩萨来这个，哦，天下的大的咖喱外婆，然后过来呗，多点饭吃没？那个那个吃没？所以哎嘛，弥达叔呢？你嘞？阿那个吃多比说了些，弥达叔不话没有嘛？没你问呢？哎嘛，罗西的，哎，一下那吃比所以呢？哎嘛，没你罗乌哎，哎啦，罗比查，哎我们你罗乌。哎妈，没你老板呢，啊我表老了，哎家，都老在我屋，姑表没了，你参加的，也那不是嘛，也那没些地子面了，哎妈你地的，都都收路的，喏，哎刚米，谁顾推呢哈，吃那都卡的，娘娘说，
ยาสิเนี่ยเสียชนะมูสนะเอ็มดามะเยจีเลยปิศาจสาชนะเลยเสียชนะเลยลูกมาเอาไม่เลยเนี่ยปิศาจสาชนะวิเสียชนะเลยเนี่ยบุกุลีโลกามะอันยาจีเว้ยปิศาจชนะละเสียชนะละเนี่ยจะชาสิเว้ยเนาะดูเรื่องมาปูมูรีเนี่ยนี่จ้ะตัวกะเนาะเสียชนะเลยลูกอะไรตัวกะรีปูเลยปิศาจสาด้วยตัวกะเช่นเดียวเนาะ พิเศษสาดด้วยตอกกับเช่นเดียวตาดมีชีเรบุกว่าตาดมีด้วยตอกกับเช่นอะไรเนาะการชีเรบุกว่าการด้วยตอกกับเช่นเดียวได้ชีเรบุกว่าได้ก็ด้วยตอกกับเช่นอะไรล่ะตอกกับลีรีเนจเป็นนี่จ้ะเอริตอกกับสุราทอมันอะไรทอดานเนี่ยเช่นด้วยวิรุษพิบอลอะไรคันสามูวีร์นาร์คูเว็บบ่เอร่าเลยเว้ยอากูดูเว็บบ่เอร่าจะว่าลู ต้องการแก้เอาเนื้อเช่นโลชินบาลวามาเลยลูกเสงตัวดามูริอุชอว์เลยตัวดามูชีลีลีต้องการชีลีลีตัวดามูชีลีลีต้องการชีลีลีตัวดามูชีดูแลต้องการชีเร่ช่องเลือดมียาวที่เป็นสิ่งที่ยิ่งสีมาเป็นปอบางวิโรจน์ส์ต้องการสุดาตัวดามูย์เอเยี่ยเป็นนี่ตัวตัวดามูย์มาชอบเห็นเนี่ยต้องการสุดาชอบลมียาวูเนาะ เส้นอาชีพที่เด็ดเช่นชาเรอุบวานีเรคือเบี้ยวไหมกว่าเอ็นเดลงไปนี่ทาร์สว่าสุอ๋อเอริเอ็นเดลงไปนี่ทาร์เรค่ะสองยาดีรูนวยยาดีรูพม่าจีมาที่มีกับขนาดนั้นลองได้หมดละมีมิสโซเอียเอาละโซเอียเนี่ยสุกเรียตอกะเลยก็เองมิสโซเอียอ๋อโซเอียนี่ละตอกะแกเอริเอลิวใจเดซียาลุยอมไปเด ยอมไรเดียกาจาระเอริเอลีบอกมาตอกับเชดีละไปรู้รู้กูมาไม่ไปเนอะกูหาลูมันตั้มมันตัวกูเลยเอรอกูหาลูตั้มมันมาตอกับสับเชตาเอรอจะมั่งรู้เอรอจะล็อกหาลูกูหาลูมันตั้มมันเนี่ยกูกูรองกูหาลูมันตั้มมันผู้สูงลุ่มตอกับรู้เดี๋ยวมันเชดองเลยแต่งาตาดางาตมีดางาปิศาจางาอเมดางาอามางาเมาหนุ่มมาซาเดชี งานเนี่ยติ้งไปทาร์มันเนี่ยต้องการเชื่อใจอาจีเว้ยน่าสงวนงานเสวยมิวงานแต่งเงี้ยเจนสุราบาปาดีงานเป็นสิ่งงานอุตสาห์เอ้ยเรื่องลูกกระดามูกูเชี่ยคำมีรอเทียนยูซามูติ้งไปมูรีชินีดีเดียกาลาบาลุงดูรูดเรามาต้องการเชื่อมาเว้ยน่าสงวนดูเรียบเยอะจังเลยดูว่าเราอยู่จีดูเรนนี่ละลูบอยู่จีดูเรนนี่ละส่วนใหญ่บ้าบ้ามันชิวส์มันเลยตาเราบอดีเลยดูว่า เนาะโจชีเวเนโจชีอุดเรศอะไรก่อนดูว่าปูบีรตอกามยาดีเลยตอกามันสิ่งสี่เดตอกาดูชาบีรจามบีรทาร์ไลดีเลยไอหมอมาตอกาเลยจะช่วยยืดเดินทาร์เนาะเอร์ตอกาสุดีมาประดามูริวเชี่ยคำบีรลาเร่น่าสงบดูมาตัวเดียมสิ่งกู้กู้ตัวเลยกู้กู้ตัวเองเลยกู้ตัวตอกาเพียร์ยานับเชตัวเองเส้นอาชีพเพียร์ยานับเชตัววิสุราฮะ ประตูกูมาไม่ตัวเองตู้กูตู้เลยไม่ตัวเองตู้เอ็ดกูเลยไม่ตัวเองตู้ขนาดเลยไม่ตัวเองตู้ตัวเสียสุดบ้ามันไม่ใช่หรอกไม่ใช่หรอกสุดตอกกับเบียร์ละมาหรอกแล้วเดี๋ยวไม่ใช่หรอกเลยตอกกับหลานยาวเลยก็ไม่ตัวเองตอกกับลาระประตูหลานยาวลาระเลยประตูเลยก็ลุ่นเลยลูเรียมาดิบินประตูเลยเราพิชพิชพอยู่เดียวตอกกับมันสิ่งละสิ่งเดียวเนาะพาวเลอร์รู้สึกง่าเจ้าหนูง่าดักการู งานก็มาสวัสดีสิทธิ์ดีละโอ้เนาะกลับไปเลยงานก้าวสวัสดีสิทธิ์เอร่าสิเนี่ยเราต้องการสิ่งมาไปตัวเดียวไปสายนั้นต้องการเช็ดลาลุสมาพิบุเนาะไปสายนั้นเนี่ยต้องการเช็ดลาสมาพิบุตัวจามะต้องการเช็ดเอร่ามาตัวจามะเอาเสื้อเช็ดได้ไหมที่ลุสลุระเนาะสิ่งที่เนี่ยจะมาตัวจามะเอาเสื้อมาตัวจามะยืนจุดูเนื้อเลยยาวมาลาสุยาเลยมา ตัวเองก็สวัสดุเส้นอาชีพตะคุตัวตาเรศุระจาเรมาหน้าอุ้มพ่อเกลี่ยตะคุเช่นสวัสดุกุศลเนี่ยกุใจเนี่ยเนี่ยเด็ดเด็ดอายุเนี่ยตะคุจามาตัวตัวเอลี่ตะคุเช่นสวัสดุที่เป็นสิ่งตะคุจูเลี่ยเนี่ยปูบีรอชีทาร์เลยอะไรก็มาจูเลี่ยเทตาร์เลยสิ ที่เป็นสิ่งอยู่ไรอย่างหุบเป็นสิ่งปาลามาหุบเป็นสิ่งอยู่ไรเนี่ยหุบเป็นสิ่งปาลามาบ่าวเรื่องส่วนอะไรก็มาจูเนี่ยตัวเองทาร์เนาะ
Eri dua tara juleu piola. Tipisi naku daku swain jana babam. Eri de tensare umali deku biome. Saya kelima ye tata. Tata re kama. Tide ye yuin de ye pe bare ne ye lumu ba. Taiwe saya lina kua tim ni ula. Duru tini de. Oh, dua du jare ma bama. Tidak ada cara masih usul usin tuan lulu lala kelibeh berkah kain lain puji yuin, hokal, cara mah kelu koli teh jilai bala, koli teh lah eri saya hasilu ya deh lah, meyarabu, eri kauzi liu pula usin di saya nak kuah lulu lala pun doa ula, kauzi liu pula kain apa ya, no, dah jarahu bisir ikon lu kain halu awamit. Pisibo ma tanya jenisa, pisisura tomo thah mawe, hala, pisisura ku chanabu, ku miwari chanabu, ku sumiuri chanabu, ku tu kamu piu pisisura siya, pisisi lah yang dua darah lu jorom ya bu, macam dua darah ni le siro ya ni, era ku aten lu ebirom ya sab ya ku rang susu era le siro ni, kecua, pia jau no lah, ya sab ya ku cinyu le takari takiri ya. Sao lu thara, kana guri daiswa, tik kao na. No? Tambu mabshan nai lao, yaranari ne si che miro sao lu thara. Em ta ma, payahu jinyu ro, duru jinyu ro sao da. Yaswabhya ga, eri kana guri daiswa ma trentau ne. Trentau ne ka jara o, te cha bhaada ma, chojo chanyan chine bogu miuri asir. Lao tiyao cho chanon so, awadong lam kamu, dono nir. No, pura na kata baru, makali goda laru, ni ganda na dapat daru sa, awatang awatamu, kalau rosai, atau ada pihade sebiro, terus pihade pun pihade ni ada mew, tu ada pihade mu awat gu pihade, awat jadu tolong ni pun ya, berji kau mampu, no, di tu ada mah wulu ya ada mampu bene, kesua tu, cianlu awat keliru cungai deh lu sura, tu ada lu cungan lah, cianlu cungan. Cangkul cangkul ya lah, weh, tuai macam cipta macam muda, weh, okey lah. Aku kalau weh, aku gulung yang orang daya orang wade aku kasih deh. Dah lalu cai lugu, cai yang le dua muka aku mula dengin hara kau biru biru leh teh hara moye pu, tuan biji wala, ya teh mah biru leh mah aku keliru dengin hara, buat si mah aku meh. Tilo, tuai dah ni lah, tamu. มาด้วยตาเว้นเนี่ยต้องเจอหรือต้องหาตั้งอยู่ต้องไหนด้วยตาเรารู้เปล่าหรือไม่เอาเออเราเนี่ยสอบยากันนะกูเรียนได้มาเรียนต้องหนาวแต่ช่วงเดี๋ยวเราเข้าในเจ้าหนี้กูมาด้วยตาหนี้มาเว้นหรือที่เราเอาไม่มาหอบผู้เนี่ยสอบยาเรียนต้องเนี่ยสักลูกทารกลูกเด็กกูตัวยาวสิตุกุไรเลยเว้ยไอ้ผู้เจ้าเนี่ยมาในที่ด้วยจ้ะอีเรื่องอะไรมาขายยาผู้ปูเรื่องอะไรมาขายยาผู้ไม่เช่นสาดีดีอันนี้อะไรมาขายยา ถ้าจะมุลุเอริกาวตเรียนตรงนะเนาะจู่ก็เอร่าเวเอริเดมาปูรู้สุลุระอาวุธวัฒนาเชลลงยงวัฒนาใช่ใช่กาเวบวัฒนาเนาะปูยปูกาเวบวัฒนาเชิงกายเชิงกายอังวัฒนาที่เทมาปูที่รู้สุลุระแล้วเอรุนนี้ไม่ส่วนยิ่งคนนั้นตัวดำมุสุระลาวาอมละมาลาวูเอร่าวูต้องได้ตัวดาร์เรลุกยอลุมยาวูถ้าจะมุลุ เนี่ยสอบยากะไม่ใช่มาปฏิบัติอันนั้นจะมาลุกอะไรเนี่ยเช่นนั้นอยู่เพราะมันมาลุกผมเนี่ยสอบยากะคนนั้นอ่ะโอ้ช่วยเช่นนั้นช่วยอันนี้ก็ตั้งนาราคาสิ่งนี้ช่วยบ้างนะช่วยผู้ช่วยมาก็ตั้งนาช่วยมาโอ้ตัวช่วยตัวดูมีมังกรเชี่ยงนะบ่ที่รู้สูรุระบ่เนาะช่วยมาอ่ะโอ้ไม่เอาผู้ลีช่วยดูสักคนนักคู่ความรู้ไม่เอากันเลยนะดูจังกันฮารุ ก็จะเอาไปหมดละแล้วก็จะเข้าเด็กนักขุนช้ามาชี้นำทางเรื่อยๆเลยอุจจาระส่วนถ้าพี่วิลีตาเนี่ยตมีเนี่ยนี่เรียกมาเลยว่าตาบอกมาตาเขาเส้นตมีบอกมาตาเขาเส้นซะที่นักขุนช้าเรามาด้วยนี่เรื่อยๆเลยอุจจาระเลยอุจจาระเส้นลูกพี่ละตาเนี่ยดูดูเนี่ยมาบอกว่าตมีเนี่ยดูดูมันเนี่ยอุลุที่เราสรุปเราบอกว่า ก็สิ่งมาไปอาวุโลสุราเลยมาหอบผู้เออที่ชาเรามาด้วยด่านนี่เด็ดตั้งนาอุชาไขนาเนี่ยสักเพียงรู้สุลุระเนาะเออที่เนี่ยสิ่งที่เนี่ยสุรเนี่ยมาเลยเว้คนนั้นก็อายุเนี่ยสิ่งเนี่ยด้วยกับปีรอด้วยตาตาเด็ดตั้งนาอู
听来钱阿边，谁个听米阿些大嘞？哎，那路等哪个路见路都没有大嘞？谁听那少少他嘞？谁等哪呢？没对昂，多大呢？没对昂，摩哈呢？没对昂，妈妈那里呢？没对昂，听那少少的谁啊？全那都靠背的。多加啊，那种多加什么些种？不是白呢？特别是啊，白的加是的，低加白咯，一多些是多无的。别多些嘞，哦，不是点卡啦，六点卡啦，我当着你的呀，好嘛，好。多加皮个啦，没皮肤，阿妈咪多加出来没皮肤，滴溜出溜啦，包边刷边，喏。哎，老皮也没好，我皮也没，没皮也没好，没皮也无路。哎，那我表了，第四张 raketa 没拿，第四张扣的都卡哇。所以哈，天天烧烧他们所以，他们就急的。天天烧烧木，马路内木是路线，他们烧酒的拉来呢。啊，那种烧酒啊，把路是路线，可能啊，但那那么对哦，多大那么对哦，摩哈那么对哦，马天内木是路线。看那看那老板的气的，看那看那多大皮的，啊，谁那多大呢？怪不得没有包，没得有，没得的这家，哪里到空荡又来的呢？俺那么叫呢，俺是丢的，这个呢是伢他们好苦了呢，空荡又来的呢，多大是吧？过多大呢？对面前桥来的啦，这都是路那包，喏，哎的路，没听到你们上小铺说的，多大是嘛？在哪里呢？亚洲木出来的呀，不要拉拉咯，萝卜个拉拉，豆大个拉拉，萝卜讲不出来的。跟那几个啦，枯木的、绿叶木的、带开木的、可白耐木的，不都先拔多的、雷雨多的啥的先，等啥的嘛，没讲没讲拔的毛啦。哎，那里呀，不都讲不出来，拢是萝卜呢，对你的谁讲不出来？哦 ，problem 呢哈，他讲得拉拉的。啊，该别都萝卜有听耐没声音，他没有去拔嘛。ที่ลบามาสีเดบโกทั้งในเนบโกรีจาระก็รู้ชัดว่าตุ้มยาเป็นสียาระดองพยานอันเดพยานเบรดพยานเบรดดูสุชาเลยดูดองแต่ในสารมาตะขาดยาชามาชาจ่ายดีเนาะเราก็ยิ่งมาที่รู้สิเดนี่เอาเด็กขาดอดานะสิเนตัวนี้เราบาลีพิจารณาว่าลูดามูเรพิเดะลูดามูเรพิเดะเอ้ยยันเนมูเรพิเดะยันพิมูเรพิจาระเอ็มดามาชิลาบาลีสุเรมีดาวดูเดินออกมาตาจ่าเลยชาจ่าเลยเอาละในเมียจีนสังหารเลยยังพิจเดี๋ยวพิจละจ้าพระเจ้าเนาะทอดาจอมพิจาเนาะเออดีทอดาเนี่ยสิ่งเดียวมันด้วยเอาเทียนเนี่ยที่ดูเยอะละเนาะเออลูเทียนไรลูสิแล้วก็ยี่อะไรยี่อีตัวมาเลยถ้าเราเดินละสุดถ้าเราเดินมาเก่าดีเดเทียนรู้ป่ะไหมโลบะสุดเราโลบะไม่เชื่อบ้านในเทียนไม่รู้นู้นสักกรรมฐานอายุงะโลบะพิเศษกรรมฐานอายุงะปาเลยเลยสิโอ้โลบะกูเที่ยมุปากรรมฐานอัตวะมันเลยลูกไม่แม้สุโรสิเองลูบออกมาโลบะพิเศษเนอะลูบออกมาชิคเห็นสมัยมุตระดามุริงานี่ต่างสิอัตุบะภาวนาปวารีรถยังเนอะมันเด่นเด่นอะไรมันลาบาอะไรกูมีมีด้วยทับีรถยงเสียอะไรกูมีมีด้วยเจ้าอาเพนชิคเห็นกระดามูริโอพิเศษไหนเนี่ยถ้าพิเศษเนาะพิเศษพิเศษว่ามากระดาลูกศิษย์มันมีอะไรติงขาระตัวในสารตัวเสียงยามเองอ๋อที่พิเศษเลยฮะมันต้องไม่ทาเลยดูว่าดูห้องตัวมาเว้ยนั่งอะไรตีตัวมาเว้ยแล้วตรงนี้ยามมาบุตรงนี้ตรงว่ามาเว้ยสุดเลยอันนี้ทายอ๋อพิเศษว่ามาตัวอื่นด้วยหรอเป็นลูกศิษย์ลูกนะเนาะตุ๊ดทับปอกคลีรินเนี่ยดูสิพออยู่หอทาร์เลยเสียทับปมยาสวดเทมันทาร์เลยรีบ่ะยาสวดยาหอทาร์เนาะถ้าพยาหอทาร์เลยเด็กเล็กด้วยเช่นตรงนั้นทับปมคนนี้ดีตัวดูสิแกดูดาพี่บีสูรุษย์ดูดาพี่เดชสระอมูลียาเนี่ยเส้นราลูดูดาพี่ดาโอ้เอรีอมูลียาอุเพชาเลยดูมาอากาศเนี่ยสูนมีโอชิดสูรุษย์อากาศสูรุษย์เขมินเสียกังกว่าคนนี้ดีอสูรสูรุษย์ก็รอมูลียาอสูรีไอ้เราโมเสียอะก็ได้กูเพิดฮะเขมินเสียก้าวหน้าเรื่อยๆด้วยวิธีสินสาสูรุษย์แต่ไม่ได้ปล่อยยาตัวได้ทับบอกรูปย่อแล้วเนาะแล้วที่ขันยังคนรู้เช่นนี้เลยตัวได้ทิ้งรูปยาเลยบ่เทิ้งเสียดีมีอายุเยอะสิแล้วสมบัติเนี่ยเทิ้งไม่ลงด้วยตัวได้เชื่อหรือไม่กับเชื่อแล้ว
哦，谁说的？谁说的？路数啦，既然过多大片的，喏，过多大片，地多大哈，过个都卡白嘛，米数啦，该那路都卡白了，莫啦，米该那都比较我比较保留些，不都一人不买咯，过一人不买，多大片路线嘞，米该那都比较我该包的路呢，都路喂，哎咯，我一人不买呗，哎咯，我不看的路，那个喂。 ที่รู้นั่นลงตัวอย่างยาสอบยานั่นลงตัวมองนี่อยู่เส้นอะไรจีทว่าทำไม่เชื่อยาสอบยาสุดาโรทว่าทำไม่เชื่อเดาบ่เนาะตัวทำยาสอบยานั่นลงตัวมองนี่อ่ะไม่ได้มาเข้านี่อยู่จู่อยู่บ่ปนัยที่เอากันยาสอบยาเสร็จเลยเสร็จแล้วมาไม่ได้จิตได้ความว่าเสร็จแล้วเสร็จแล้วจะได้ยาเทจานี่จะทำอะไรเนาะก็ว่ากูเสร็จจีบ่อันนี้ว่าเสร็จ เอริลูเซราวุ้นยาสับยาบ้าเลยน่าท้องปีวีสุดเลยค่ะปงนายอยู่ไม่ไม่หงอะไรกูไม่แม่เด็กเป็นเองกูเอเดอริมันเอาละลาเลยลาเลยข้าจะเราไม่บ่มเบ็ดอีสานเลยเนี่ยเอ็มขามุลละขันเลยเอริบ่มเบ็ดอีสานเลยกูตุลูสามตัวบุษย์ไปดูหาดีเพี้ยนเลยถ้าเราคู่หาไปปอดูเปล่าเราเอ้ยเมื่อไงกูเสียยี่เจ็บเพี้ยนเอ็มขานะเมื่อเสียอะไรงานเราคู่มันไม่อยู่เมื่อมันเป็นเพี้ยนอยู่ตัวเพี้ยนอยู่ตัวเราเปล่าเลย เอริมาตบหัวจ้าเลยเล่นมาขันเนี่ยเล่นสาวเนี่ยตาลาบีเรลีลาบีเรลเล่นสาวเล่นมาขันมาจ้าจะเอาสาวนี่ไรเดมาจ้าเอาหนี่ไรเดอ๋อตาก็มาตะเกียบดิขันมุสิลูกคอเลยเนาะแล้วก็มาลูเดียวก็กูลาเซลูสิสูลูสิเล่นขันยาวเลยอดีตมาดูโลดูเส้นอะไรงาโกเซนี่เรลูดูอดีตมาดูเราอดีตมาดูไรกันเลยเล่นขันเนี่ยลูที่แบบยาวละ ย้ายเลยลูกก็ต้องเปลี่ยนเนี่ยนะโอ้แต่ยังว่าลูกทอดาเพี้ยนไอ้เราเป็นเรื่องอะไรมาขันเนี่ยกูลาเซลูเช่เนาะไปจ้าอย่างสาวนี่แหละไอ้เราสูรุเช่ทอดาเพี้ยนดีละกูมาทอดาไม่เพี้ยวยี่จีระกูทอดาไม่เพี้ยวพวกยี่จีระตุ้มยาเพี้ยนกูเลยไม่ใส่หูทอดาเพี้ยวเช่มีกันยังกูกันยังกูปูมาดูปูมาหมอบผู้เข้ากันละไปจ้าอุ้มเพี้ยนดูดีก็ทอดาดองมาเพี้ยนใส่เดทอดาเราไม่เพี้ยนใส่เดทอดาเราคุยในตีเลยทอดาเพี้ยนเราปูมาไ
ตัวเนี่ยโลดาอุทัยนะแกโมหะสุราจารอบลุทัยนะโดนโลสินราชีโมหะสุราจารอตัวเอ็มดามาติมุ่ยเลยตัวก็ปูสูเลยดูดีก็ดรอดาโรตีเลยโลภาโรตีเลยโมหะติมติวนะแต่ยังโลโมหะสุราบารุงสุมติเวชิดัดแกสินราชีอ่ะโมหะสุดีมาลุดเดินนานเนี่ยมาลุดเดินเอาข้อชามติวู เบี้ยวเดินเนี่ยสกามาเบี้ยวเดินเนี่ยสกาข้อชามติวูด้วยเดินน่ะมาด้วยเดินเอาข้อชามติวูมาดีรอบาปเชิดารุงส์มาลุดเดินน่ะกูลุดเดินเนี่ยลุดเทนเนี่ยลุดเดินน่ะจารอมาลุดเดินมูลุดเทนเนี่ยมาเบี้ยวเดินเนี่ยสกาวเบี้ยวเดินเนี่ยลุดเทนเนี่ยเบี้ยวเดินเนี่ยสกาจารอมาเบี้ยวเดินมูลุดเทนยันเนี่ยเข้ากันละเอ้อเอ้อลูกอาทิตย์นี้มาเลยข้าจารอบาปเชิดารุงส์มาลุดเดินน่ะกูลุดเดินเนี่ยเทนีลุดทาร์เลยลุดเดินน่ะจารอมาลุดเดินม
ก็อยู่กายาจีบก่อนเนาะจิตเดียร์อะไรจีบเอ็งเอาโมหะลูกขอละเนาะเนาะโมลูกภาษาจีฮานี่เราเบียร์เราโมหะผู้โมหะสุดาด้วยวิวิโรลูกเดินน้ำลูกเดินน้ำมาดีลูกเจตนาเรียนนอสเซตเวตละละแต่จะว่าลูกโมหะสุดามาเชื่อองค์ปลุกเทิมเลยอะคุณลูกเตียนนาระหะโมหะเจ้าบ่าวเตียนนาระเตียสาวดีพัฒนาโมหะเจ้าบ่าวเตียสาวดีพัฒน์ เตียนนายอะไรมันดีไม่อะไรเตียสาวดีพ่ายอะไรลิขิตอะไรอดีตยานียาวจูซาอะไรถ้าโมหะอุเพวุจูซาอะไรโมหะกันนี่สิกุเทนเนสุรับยานเนทิงดาราโอ้ที่ทบอุเบียร์นะเออแล้วว่าเราโมหะสุดได้รู้สิ่งเดียวเทนไหนมีสุรุษีเทนไหนเนี่ยเชิงอันนี้ทราบอยู่เจตนาเรียนเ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 นตัววิชาหนึ่งก็ยาเร่เร่ เราส่งโลบะกูเกี่ยวกับเทนไลท์ฐานเนี่ยจะใจเนี่ยโลบะก็เบจามาโกนนนท์สิยานับเชื่อมาโกนเนี่ยโทษะก็เบมาโกนตัวนนท์สิอนาคตเชื่อมาโทษะโกนเนี่ยโมหะก็เบมาโกนนนท์สิยานับเชื่อมาโกนเนี่ยเอริมาโกนยิ่งซาจามาเลยโทษะว่าเชื่อตัวเองอเบวุชาในเนี่ยโลบะอเบวุชาในโทษะอเบวุชาในโมหะมิสิโรอ่าแต่กระนั้นเชื่อตัวเองอภินันท์ตัววิเศษในเนี่ยตัววิอนาคตเชื่อลุชิ
ทว่าหาลูกว่ากงนวบีโมหารุที่ลบารุสุราที่กามะอายุนี่เนี่ยปัจจัยเราไม่รับรู้ยานอภิชาตวิสิงพระอากุดูมาไม่ใช่รับรู้ลูกว่าลูกเห็นตัวดีเอริจายเนาะลูกว่าชนะเลยในบรรชนะผมยังไม่พิจารณาตอนนี้เราเสียงลูกเห็นตัวไหนเนี่ยยศวิยาฮอร์เรติยาฮะเอเมนามาเลตุยจาร์เรติยาภิชาตเจ้าแต่เจ้ามุยศวิยา สิกุเทนัยมาชนะยามาลุกุซีกุซีทวจาบีรอมิมิเยสิงเลวโลวาเนมันด้วยอองโทดาเนมันด้วยอองโมหะเนมันด้วยอองเทนเดย์เศร้าเศร้าผู้ชูซาอาทุนัยยะบาสิกุนดีแกมิดาปุยอองตัดวามยาสวา วิญญาณกว่าชนะจะบาดีตัณหามีอาสวะวิญญาณกว่าชนะจะบาดีมิได้ยินจังต้องกับฉันยินจังจะบาดี มิดายจังต้องกับฉันยินจังจะบาดีเป็นสิจัมมาสิจัมมาสิฉันนาลุยสันดาปีบาดีเป็นสิจัมมาสิฉันนาลุยสันดาปีบาดี ผลันดาตุขะปิงเกษามิดาปุณิยุติงกามะมโนตระดีตวิตัมปวายันดูตุขะเนกามิดาปุณิยุติงกามะสุบังปุอะมิดาระหูยามยุปาเวงเวลามินิยามยิ่งเชยองปังสงยาเจเนียตวิตันเจเมอุดงโลจมยาจวัตตวารุย มโนตระดีมีมีผิวสีเอจิลินดีเยสินปีเดนเสนาลุดีหุดอเยไอเนียด้วยนายตุกขะเป็นอาสาเส้นทาวระเอมยะจินดาตายาปุญลันชนะตุกขะดีหุดอกุโมตระจาวานุดีผลันดาวันดาเสมิวโมลุเลจินุเวจงผู้เป็นยากรีพิเวตุกันเนกาเลอเลเดยอเสตินจัมปิดีดีหุดอเยนานุดี ปวายันดูกองสวามิตรใจในยืนนิจจาวาสิกุณฑีอา